ރަމަޟާން މަހު އަޅުގަނޑުމެންނަށް ވަރަށް ކުޑަކުޑަ މަސައްކަތެއް ކޮށްލާގެން ވަރަށް ބައިވަރު އަޖުރުތައް ލިބިގެން ދާނެ ގޮތެއް އެއީ. ރޯދަވެރިޔަކަށް ރޯދަ ވީއްލާނެ އެއްޗެއް ދިއްކޮށްލުން އެއީ. އަޅުގަނޑުމެން މީހަކަށް ރޯދަ ވީއްލާނެ އެއްޗެއް ދީފި ކަމުގަ ވާނަމަ، އެ ރޯދަ ހިފާ މީހާ އޭނާ ހިފި ރޯދާގެ އަޖުރު އަޅުގަނޑުމެންނަށް އެބަ ލިބިގެން އާދޭ. އާދެ، އެކަން ބަޔާން ކުރައްވަމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، من فطر صائما كان له مثل أجره غير أنه لا ينقص من أجر الصائم شيئا. އާދެ، އިމާމް ތިރްމިޛީ ރިވާ ކުރައްވާފައިވާ މި ޙަދީޘްގެ މާނަޔަކީ، ރޯދަވެރިޔަކަށް ރޯދަ ވީއްލުން ދީފި މީހަކަށް އެ ރޯދަވެރިޔާއަށް ލިބުނު ޘަވާބު ލިބިގެންވޭ. އަދި ރޯދަވެރިޔާގެ ރޯދައިން އެއްވެސް ޘަވާބެއް އުންޏެއް ނުވާނެ. އާދެ، ރޯދަވެރިޔަކަށް ރޯދަ ވީއްލުމެއް ދީފި ކަމުގަ ވާނަމަ، އެ ރޯދަވެރިޔާއަށް ލިބުނު ޘަވާބު އޭނާޔަށް އެ ޘަވާބުން އެއްވެސް އެއްޗެއް އުނި ނުވާ ޙާލުގަ، އެ ރޯދަ ވީއްލަން ދިން މީހަކަށް ވެސް އެ އަޖުރު އެބަ ލިބިގެން އާދޭ. އާދެ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާ ދެއްވާފަ ވާއިރުގަ، އަޅުގަނޑުމެންނަށް ކާންބޯނެ ތަކެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ވާއިރުގަ، ރޯދަ ވީއްލުމަށްޓަކާ މީހަކަށް ކަދުރުކޮޅަކާ އަދި ބޯލާނެ އެއްޗެއް ދީގެން، އެ މީހަކު އެ ހިފި ރޯދާގެ އަޖުރު ހޯދާގަތުމުގެ ފުރުޞަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިވަނީ. އަދި މިކަމުގަ އަޅުގަނޑުމެން ހާއްސަ ސަމާލުކަމެއް ދޭންޖެހޭ. މި ދިވެހިރާއްޖޭގަ މަސައްކަތް ކުރަމުންދާ ބޭރު ގައުމުތަކުގެ ބިދޭސީ ފަދަ އެކި އެކި މީސްމީހުން، އެފަދަ މީހުންނަށް ކާނެ ބޯނެ ތަކެތި ދަތިވެފަ ވާއިރުގަ، އަދި އެފަދަ މީހުންނަށް ރޯދަ ވީއްލަން ދާނެ ތިމާގެ މީހެއްގެ ގެ މިފަދަ އެއްވެސް ތަނެއް ނުވާއިރުގަ، އެފަދަ މީހުންނަކީ މިއަދު މިރާއްޖޭގަ އެންމެ ބޮޑަށް ހާޖަތް ޖެހިފައިވާ މީހުން ކަމުގަ ވާއިރުގަ، އެބައި މީހުންނަށް އަޅުގަނޑުމެން ރޯދަ ވީއްލުމެއް ދީފި ކަމުގަ ވާނަމަ، ރޯދަ ވީއްލުމަށްޓަކާ އެންމެ ކުޑަވެގެން ދެތިން އޮށް ކަދުރާ އަދި ފެންފުޅިއެއް ދީފި ކަމުގަ ވާނަމަވެސް، އަޅުގަނޑުމެންނަށް އެމީހުން އެ ހިފި ރޯދާގެ އަޖުރު ލިބުމުގެ ފުރުޞަތު މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ. އާދެ، މިފަދަ މަތިވެރި ފުރުޞަތުތަކުގެ ދޮރުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހުޅުވާލާފަ ވާއިރުގަ، މި ފުރުޞަތުތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވާން މަސައްކަތް ކުރަން އެބަޖެހޭ. އާދެ، އަދި ބިދޭސީންގެ އިތުރުން އެހެން މީސްމީހުންނަށް ރޯދަ ވީއްލުން ދިން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ހަމަ މި އަޖުރު ލިބިގެން ދާނެކަން އަޅުގަނޑުމެން ހަނދާން ބަހައްޓާ ޙާލުގަ، މިފަދަ ފުރުޞަތުތަކަށް އަވަސްވެގަންނަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަޖެހޭ.